안녕하세요. 용문습 부동산TV입니다. 오늘은 300평 아주 넉넉한 터에 신고한 농막이 올려져 있는 매물, 농막과 토지 매물을 소개해 드리려고 청운면에 나왔습니다. 우리 농막 같은 경우에는 300평 아주 넉넉한 텃밭을 일구고 계시고요. 밭 부분과 농막이 놓여진 부분을 아주 아늑하게 2단 토목으로 만들어서 아주 편안한 느낌이 들고요. 주차도 아주 편안하게 할 수 있도록 만들어 두셨더라고요. 농막 옆쪽으로는 운치 있는 정자도 있어서 봄부터 가을까지 내내 아주 잘 즐기실 수 있는 그런 농막 매물 1억대 후반 매물입니다. 앞쪽으로 이렇게 뻥 뚫린 조망을 보실 수 있어요. 그래서 밭에서 생활을 하다가도 눈을 들기만 하면 산세뷰를 마음껏 누리실 수 있는 매물이고요. 도로보다는 조금 높게 자연석축을 자연스럽게 쌓아서 우리 토지 경계를 이루고 있습니다. 곧 수확을 앞둔 고구마가 쭉 심어져 있는데요. 우리 농막 쪽으로 한번 올라가서 뷰를 살펴보도록 할게요. 우리 농막 주변에는 외지인 주택들이 자리하고 있고요. 드문드문 이웃들이 있기 때문에 고즈넉한 마을 분위기를 이루고 있습니다. 농막 쪽에 서서 야외 수전을 넘어서 바라보면 이렇게 쫙 펼쳐지는 산세뷰 보실 수 있는 1억대 후반의 농막 매물이라고 보시면 되겠습니다. 농막이 이미 갖추어져 있기 때문에 기타 기반 시설, 전기라든가 지하수라든가 정화조 시설이 모두 완비되어 있습니다. 그리고 내부를 딱 들어가 보면 6평의 아담한 원룸형 농막이지만 벽난로까지 갖추고 계시고요. 난방은 필름 난방하고 있고요. 통창 앞으로 전망, 이 농막은 전망을 빼놓으면 시체거든요. 그래서 전망을 또 한번 보여드리고 아담한 미니 주방과 전기 온수기가 설치되어 있는 욕실까지 보실 수가 있어요. 복층형 구조이기는 한데 계단 위쪽으로 올라가면 아주 야트막한 복층이 있어요. 그래서 침실로 사용하시기에는 조금 아이들이 아닌 다음에는 조금 불편할 수 있을 것 같지만 이 공간 짐을 놓거나 보관하는 용관으로 충분히 사용하실 수 있기 때문에 이것도 무시 못하겠죠. 앞쪽으로 뻥 뚫린 산세뷰 보실 수 있는 300평의 넉넉한 농막 매물, 현장에서 보고 싶으신 분 전화 주세요. 지금까지 용문수 부동산TV였습니다.